你不会又要来洗车吧？对呀、不然我来找你干嘛？你走吧，这次我坚决不洗。给点面子喽，丑八。来个吧，我很有原则的好不好？哎，我不是你。怎么了哥？他说洗不了哎。那我们走吧。走啥走？能洗的。来妹，先加个好友呗。要不你先把车洗干净吧。行吧。来吧。總會有得嘈，那就繼續困死陰濕小氣腦。我有一路，清楚就我有幅圖，行話數來任你講，家都好嘈。走去一個美麗嘅地方，着住色光灑亮人的眼光，黑色白色其實都有意識，其實空間有音樂面積，日出日落星空。講落，有冇有音樂讓生命不斷重現？聽音樂繼續得我要快樂，真實活動一步一步步落喜樂，天要着落，我落福飛，地球人見經忘記幸福。你看空旅程一步內，由呢度去到嗰度，繼續都市引動，使到聲帶響度，隨意門去邊度就邊度，等你天路走路。繼續困死陰濕小氣腦，我有一路，清楚就我有幅圖，行話數來任你講，間都好嘈。細個嗰陣時，日日喺度憤怒，老師同我長大之後一定冇用，你講得太多，我同我講就冇音樂，但係今時今日。潮勢飛喺天空飛，飛到洛杉磯，飛飛飛，繼續超越自己。而家飛到邊度都似我屋企，同我之前啲老師，我而家舉起我個杯，我冇放喺心內向你敬禮，一齊踩個妹，247玩成晚，我同啲兄弟唔會嗌攰，代表C1知你可以叫我哋跨酷，巴黎、東京、紐約、米代夫，感覺世界好悶，細個發啲夢開始變現實，除咗佢我個世界爭咩？冇乜。On a boat or a train or in an airplane, there's nothing I'd rather do. When we fly in the sky and we go so high, I've got the world with you. 去到每一度，點解總會有得嘈？那就繼續困這陰濕小氣腦。我有一路。就我有幅圖，行話數來任你講，間都好嘈。將地包袱走佬，一步一步，提前好無最後説話，最後收到冇嘢要透露，冇人走步，跳埋包袱走佬，無論乜嘢地步，得你疲勞，天與地同地鋪，冇人無幾咁好。